హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ స్వాతి హోమ్ అండ్ బ్యూటీ. సో అయితే మేము ఈరోజు నైట్ అయితే వచ్చేసి బిర్యానీ తినాలనిపించింది. అందుకని లంబసింగి వనం అనే కొత్తగా రెస్టారెంట్ పెట్టారు. ఇదైతే రీసెంట్గా పెట్టారు ఈ రెస్టారెంట్. సో బయట నుంచి వ్యూ సూపర్గా అదిరిపోయింది. ఇక్కడ స్టెప్స్కి వచ్చేసి ప్లాస్టిక్ గ్రాస్ పెట్టి లైటింగ్తో వ్యూ ఫెంటాస్టిక్గా చేశారు. అండ్ ఇక్కడ కూడా మళ్ళీ వాల్కి మొత్తం ప్లాస్టిక్ గ్రాస్ పెట్టారు. ఇది ఓన్లీ 1 ఫ్లోర్లో ఉంది. సూపర్గా ఉంది మొత్తం వ్యూ. బయట నుంచి అయితే ఇంకా బాగుంది. మనం ఇలా ఎంటర్ అవ్వగానే పైన పాట్స్ వచ్చాయి. అండ్ ఇట్ సైడ్ లెఫ్ట్ సైడ్ వచ్చేసి నార్మల్గా సర్కిల్ లాంటి ఫొటోస్ తీసుకోవడానికి పెట్టారు. అండ్ మొత్తం బ్యాంబూ స్టిక్స్తో మొత్తం డెకరేట్ చేసింది. చూడండి ఎంత బాగుంది. అంత కింద మోన్స్టర్ లాంటిది పెట్టారు, అంటే స్టిక్స్తో చేసిందలాగా. చూడండి సో అయితే సూపర్గా ఉంది మొత్తం. అండ్ పైకి చూడండి పాట్స్తో సూపర్గా డెకరేట్ చేశారు. ఎక్కడా చూడలేదు నేను ఇలా పాట్స్తో. సూపర్, చాలా బాగున్నాయి పాట్స్తో. సో లోపలికి అయితే వెళ్దామా? సో ఇదైతే మెయిన్ డోర్, స్టార్టింగ్ డోర్ అనమాట. సో ఇట్ సైడ్ వచ్చేసి రైట్ సైడ్ కుకింగ్స్ మొత్తం అంతా ఉంటుంది. టోటల్లీ మొత్తం వచ్చేసి అంతా బ్యాంబూ స్టిక్స్ తోటే చేశారు. లోపలికి అయితే వెళ్దాము. సో లోపల చూడండి ఇట్ సైడ్ ఇలా అయితే డెకరేట్ చేశారు. అండ్ ఇట్ సైడ్ లెఫ్ట్ సైడ్ వచ్చేసి టేబుల్స్ వచ్చి నార్మల్గా తినడానికి పెట్టారు. సో ఫెంటాస్టిక్గా ఉంది. రియల్ బ్యాంబూ స్టిక్స్ అనమాట అవి. అండ్ లోపల వచ్చేసి చూడండి ఇక్కడ ఎంత బాగున్నాయో అవి. అండ్ మీరు ఎప్పుడైనా ఈ రెస్టారెంట్కి వచ్చినట్టయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. మేనేజర్ వాళ్ళది గుంటూరు అంట. ఇక్కడికి వచ్చి పెట్టారు రెస్టారెంట్ని. ఇది చూడండి ఎంత బాగుందో. కార్టూన్ లాగా వచ్చి డ్రమ్స్ కొడుతున్నట్టు మొత్తం ఒకటి పెద్దది 2 చిన్నవి పెట్టారు. చాలా బాగున్నాయి కదా ఇవి, సూపర్గా ఉన్నాయి. ఇవి కూడా అంటే మొత్తం అంతా మనం ఓన్లీ నేచర్తో అట్రాక్ట్ అయిపోయేలా పెట్టారు. మొత్తం అంతా అవే ఉన్నాయి. చూసారు కదా ఎంత బాగున్నాయో. ఇది వచ్చేసి లంబసింగి మనం ఫోన్పే, ఇన్స్టా మొత్తం అంతా ఉంటుంది. చూడండి ఎంత బాగున్నా. అంటే అడవిలో ఉంటారు కదా మనుషులు, వాళ్ళతో అంటే వాళ్ళు ఎలా ఉండేవారు మొత్తం అంతా దాని సింబల్స్ గురించి మొత్తం అలాగే ఉన్నాయి. లోపలికి అయితే వెళ్దాం. లోపలికి అయితే వచ్చాం మనము. ఇక్కడ వచ్చేసి ప్లేట్స్తో ఆల్రెడీ డెకరేట్ చేసి నీట్గా ఉంచారు. మొత్తం క్లీన్గా ఉంది. అండ్ ఇట్ సైడ్ మండి కూడా ఇచ్చారు. సూపర్గా ఉంది మొత్తం అంతా, ఫెంటాస్టిక్. అండ్ ఎంత బాగా అట్ సైడ్ వచ్చేసి కేవ్స్ లాంటివి అవి పెట్టారు. ఎక్కువ మంది రాలేదు, నైట్ బాగా లేట్ అయింది కాబట్టి వాటర్ కూడా అందుకే ఆపేశారు, స్టాప్ చేస్తారు. కేవ్స్ చూడండి ఎంత బాగున్నాయో. అందు మీద కూడా సింబల్స్ వచ్చాయి, అంటే పర్సన్స్వి, పీపుల్స్ అవి ఫేసెస్ కట్స్ అవి పెట్టారు. రాకే, అది రియల్ రాక్. అండ్ ఇట్ సైడ్ వచ్చేసి మండీ కూడా ఉంది అక్కడే పక్కన. మండీలో తినొచ్చు, మనకు నచ్చిన వాటి దగ్గర తినొచ్చు. అండ్ ఇది మండీ దగ్గర కూడా ఎలా వచ్చేసి వాటర్ ఫ్లోయింగ్ ఉంది అక్కడ కూడా. బాగుంది మొత్తం. టోటల్ మొత్తం అంతా బ్యాంబూ స్టిక్, ఫెంటాస్టిక్గా ఉంది మొత్తం. మేమైతే బయట కూర్చొని డ్రాగన్ చికెన్, ఇది వచ్చేసి సూపర్గా. అండ్ చూడండి ఎంత బాగుందో చూడడానికి. రెడ్డిష్గా సూపర్గా గార్నిష్ చేశారు గార్లిక్తో. ఫస్ట్ అయితే మా మమ్మీ, నేను, మా డాడీ పెట్టించుకున్నాము. మా తమ్ముడు అయితే క్యాంప్కి వెళ్ళాడు, అందుకే రాలేదు. ముగ్గురం అయితే పెట్టించేసుకున్నాము డ్రాగన్ చికెన్. ఫస్ట్ అయితే మా మమ్మీ టేస్ట్ చేయమని ఎలా ఉందో చెప్దామన్నాం. ఓకే, ఫస్ట్ మమ్మీ అయితే టేస్ట్ చేశారు. చాలా పెద్దగా ఉన్నాయి అవి, అంటే చికెన్ కట్టింగ్లో తేడా ఉంటుంది. ఫస్ట్ మమ్మీ టేస్ట్ చేశారు, ఎలా ఉందో అడిగినాను. సూపర్ ఉందంట. నెక్స్ట్ డాడీ టేస్ట్ చేశారు, డాడీ ఎలా ఉందో అడగచ్చు.
డాడీ ఎలా ఉంది? సూపర్గా ఉందండి డాడీకి కూడా. ఇప్పుడైతే నేను టేస్ట్ చేస్తాను, ఎలా ఉందో నా ఒపీనియన్ చెప్తాను. సూపర్ ఉంది, కాకపోతే వేడివేడిగా ఉంది, అందుకే కాలిపోతుంది. నెక్స్ట్ మొత్తం అంతా సూపర్గా ఉంది, సర్వీసింగ్ అయితే అదిరిపోయింది. నెక్స్ట్ నేనంతా మొత్తం అక్కడ లాగించాను. అండ్ చూడండి ఇటు సైడ్ కూడా వాటర్ ఫ్లో అవుతున్నట్టు అది గ్లాసెస్ మీద తీశారు, అది కూడా చాలా బాగుంది. ఫుల్ న్యాచురల్ అనమాట, మొత్తం అంతా అలాగే ఉంది. నెక్స్ట్ వచ్చేసి అది అయిపోయిన తర్వాత బిర్యానీ ఆర్డర్ చేసాము. బిర్యానీ కూడా అంతేకంటే బాగుంది, కాకపోతే చిన్నగా వెరైటీ ఫ్లేవర్ వచ్చింది, అది ఎప్పుడు తినలేదు. ఫ్లేవర్ అయితే సూపర్ ఉంది. ఇది బిర్యానీ కూడా వేడివేడిగా ఉంది, బాగుంది అంతా. ఫైనల్గా మేము థమ్స్ అప్తో ఎండ్ చేసాము. ఈ వీడియో కానీ మీకు నచ్చినట్టయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, కమెంట్ చేయండి. ప్లీజ్ ప్లీజ్ ప్లీజ్. బాయ్ బాయ్, టాటా, సీ యూ.